오늘 아침에는 김장, 배추, 무를 심을 밭에 스케고토를 뿌리고 로타리를 한번 쳐놨습니다. 감자 심은 밭이었는데 풀이 너무 많이 나고 이래서 관리 차원에서 스케고토를 한번 뿌리고 로타리를 한번 쳐놨습니다. 일주일쯤 있다가 거름을 주고 또 로타리를 한번 더 치고 8월 중순쯤 되어서 모종을 심을 계획입니다. 옆에는 추석에 먹을 쪽파 두둑도 하나 만들어 두었습니다. 다음 주에 와서 거름을 넣고 또 한 번 더 로타리를 치고 그렇게 할 생각입니다.